我喺外面坐咗好耐，將呢首歌一直循環咁聽咗20幾次，然後再飲咗少少上頭嘅酒，天突然間就落起雨，但係我依然唔想返屋企，我就想一個人靜靜咁坐喺度，想起我哋曾經嘅點點滴滴，有開心，有傷害，有在乎，有執着，有呷醋。最後話俾自己知，呢段感情已經係曾經嘅曾經，過去嘅過去，再都翻唔到轉頭。酒雖然梗唔好飲，卻能讓我安然入睡。你好好，卻讓我徹夜難眠。仍然為你再步昨天路徑，仍然望你的眼睛，仍然望你再入我生命，跟我再掀起熱情，仍然無法接受你的決定，仍然未懂得究竟，仍然沒有放下我心願，只可惜你走遠。